তোমার ঘর বাটে কেতা কেতা এ সরু তোমার ঘর বাটে কেতা কেতা রাজা রাজাকে পিন্ডিয়া গেছে চিন্তা চিন্তা লোকে রাজা আইবাবে সোতা লোকে রাজা আইবাবে সোতা বড় বড় কিলে টাকা মে চাবিতা এ সাড়ু বড় বড় কিলে টাকা মে চাবিতা কোন তো ডালা মুন্ডা ধরি রসিবে খন্ডা কোন তো হোয়া टोंडा काकू उसका पिंडा ये बुआ বললে ইতি বড় পেটা ভুসকা পিঁড়া সব ডাকলু আছে কোনাই তো গোটলাকা ডেকসি খাই বাইবে হ্যাঁ নে না সাড়ু এলে ভয়ঙ্কর ভোজি পুলিশ আছে এ বুবা ভোজি বললে মটন বাটি মটন চিকেন বাটি চিকেন বরিয়া মৌস বাট বরিয়া মৌস হ্যাঁ হ্যাঁ মন করলাম এক গিলা का फुटकाय ये बुबा ना बोला गोविंद गोविंद तो मारी चीज देता है अरे बोलवा का जे तेरे ये बुबा पोलव नु है है पोलव पोलव नहीं इति बोलाई बाटा नहीं थेरे पे तो चीजी बाटा ने साडू पोलव अलाउ नु है ना दका पोलव अलाउ नु है नीलो मन चिकन नहीं बोल खेती नहीं भाई यदि ने भाई कोन तो डाला मुंडा धरी रसीबे खोंडा कोन तो होया टोंडा काकू उसका पिंडा आईटी बुता पाईटी की छीलेता आईटी बुता पाईटी की छीलेता राजा डब्बा के पिंडिया ये छे छेंदा छेंदा राजा डब्बा के पिंडिया ये छे छेंदा छेंदा